부장님, 코골이의 핵심적인 원인이 그럼 뭐인 건가요? 일단 정상적으로 숨을 쉴 때는 코 곤 사람 아무도 없잖아요. 네. 근데 숨에 들 때 코를 곤다 이거죠. 그러면 깨어 있을 때와 잠이 들었을 때 차이가 뭐냐? 그걸 생각해 보시면 이해가 쉬울 겁니다. 그러면 잠이 들면 무슨 일이 일어나느냐? 첫 번째, 졸리면 눈꺼풀이 내려오죠. 눈꺼풀만 내려올까요? 이렇게 그냥 쭉 누우면 자연스럽게 턱이 쑥 떨어집니다. 그 다음에 혀도 쑥 내려와요. 그래서 이러면서 코골이가 시작되는 거거든요. 네. 그러면 자는 동안에 왜 기도가 막힐까에 대한 질문은 턱과 혀, 그 다음에 목젖 연구개가 늘어지면서 기도를 좁게 만들기 때문에 기도가 좁아지고 그 좁은 틈으로 숨을 쉬는 게 코골이고, 그러다가 하고 탁 막혀버리면 그게 무호흡이고, 그러다가 이제 숨이 답답하니까 하고 깨. 그러면서 내가 코 고는 소리를 듣고 깼다고 하는데 이미 깨서 터지는 숨을 본인이 듣고 이제 내가 코골이가 얼마나 심한지 코 고는 소리, 내 코 고는 소리에 내가 깼다고 그러고 하거든요. 그렇다는 거는 이게 이 터질 때는 그 앞에 숨이 안 쉬어지고 있었다. 즉 호흡 정지 상태가 있었다. 호흡 정지 상태에서 숨이 터지는 그 과정. 그 상태에서는 깊은 수면에 들어가다가 숨이 턱 막히면서 깨버리는 거죠. 그래서 수면의 연속성이 이어지지 않는 거죠. 그러니까 내가 쉽게 예로 드는 게 뭐냐면 세탁기를 예로 드는 거 들어보신 적 있어요? 우리 몸은 어떻게 보면은 굉장히 정교한 그 시스템에 의해서 움직이는 하드웨어잖아요. 이게 하루 종일 열심히 일하고 잘 이제 들어가면 정비, 자가 수리가 필요하단 말이에요. 네. 근데 그게 잠이라는 게 결국 자가 수리, 자가 정비 그 개념이란 거죠. 근데 그거가 전자동으로 이루어지는데 세탁기를 예로 들어보면 세탁기가 코스가 있죠. 네. 세탁, 탈수, 헹굼, 세탁 뭐 이런 식으로 이렇게 사이클을 가죠. 깊은 수면, 낮은 수면, 냄수면, 깊은 수면, 낮은 수면, 냄수면 이렇게 우리 그 수면의 사이클이 꼭 세탁기처럼 있어요. 네. 그러면 세탁 코스가 한 4번 정도 돌면 아주 빨래가 뽀송뽀송 잘 돼서 깨끗한 옷이 나오는데 한 가다가 2번 정도 하고 되면은 빨래가 잘 안 되잖아요. 우리 몸도 마찬가지로 깊은 수면에 들어가고 렘수면에 들어가고 이거를 한 4에서 5사이클 정도로 다 풀코스로 하면은 몸이 굉장히 가볍고 아침에 진짜 개운하게 일어나는데, 그게 깊은 수면 들어가려면 숨 막혀서 깨고 렘수면 들어가려면 숨 막혀서 깨고, 그러면 정작 중요한 세탁 기능, 우리 몸의 정비 기능이 제대로 유지가 안 되기 때문에 아침에 일어나도 천근만근이고 묵지근하고 머리가 안 개운하고 낮에 졸리고 컨디션 엉망이고, 이런 일들이 다 혀와 턱이 늘어지면서 기도를 좁게 만들었고 숨이 불편해졌고, 그로 인해서 수면의 질이 깨졌고 산소가 부족하고, 그러니까 하루를 망치는 거고, 그게 매일매일 반복이 누적되다 보면 이제 삶이 건강도 해치고 일상적으로도 무기력해지고 졸리니까 그 활기도 없어지고 대인관계도 문제가 생기고 인생이 망가지는 거예요. 그래서 수면이 인생을 바꾼다. 이해했어요. 그러면 이제 뭐 혀랑 턱이 늘어지는 게 결국 원인이라고 하면은 그러면 어떻게 해결할 수 있는 건가요? 자, 우리 혀는 관절이 어디 그 고정 관절이 아니잖아요. 그냥 되게 자유로운 운동을 허용한단 말이죠. 네. 그 자유 운동이
허용되기 때문에 우리가 말하고 먹고 하는 것도 자연스러운데 잘 때는 그게 할 일이 없기 때문에 그냥 툭 떨어지는 거죠. 그러면은 이 턱이 뒤로 안 떨어지게, 턱이 앞으로 가는 거는 기도가 열리는 길이지만 뒤로 가면 기도가 좁아지잖아요. 네. 그럼 기도가 좁아지지 않도록 턱을 잡아줘야 돼요. 근데 어떻게 할 것이냐. 혀가 뒤로 밀려 들어가서 기도를 막아버리면 그거는 답이 없어요. 그래서 턱을 앞으로 꺼내는 방법을 이렇게 해서 기도를 연다라고 했는데 그게 여러 가지 부작용이나 어떤 불편감을 초래하기 때문에 혀를 직접 지지해주는 그런 도구를 만들면 좋겠다는 생각을 해서 이렇게 혀 가드라고 하는 걸 만들었죠. 그러면 이걸 끼면은 혀가 뒤로 안 넘어가고 위아래 같이 이렇게 하면 이렇게 걸려서 턱도 뒤로 안 떨어지고 혀도 뒤로 안 떨어지는, 그래서 깨어있는 상태 그대로 유지를 하게 해주면 깨어있을 때 숨 멀쩡히 잘 쉬는 사람한테는 잠잘 때도 그것만 유지해주면 문제는 다 해결되는 거죠. 그래서 양압기를 쓴다고 하는 거는, 양압기는 뭐냐면 턱을 잡거나 혀를 잡는 기능이 없어요. 그냥 코에다가 호스를 딱 껴가지고 공기를 불어 넣는 거거든요. 그러면 이미 턱과 혀는 늘어져 있고 그거를 공기압으로 밀어낸다 보니 공기압이 이 기도에 꽉 차 있는 거거든요. 그러니까 얼마나 답답하겠어요. 그러니까 우리 컨셉은 사후 약방문이 되지 말자. 사전에 원천적으로 문제 발생을 차단하자. 깨어있는 상태만 유지해주면 다른 문제는 없다 라는 컨셉이죠. 그래서 어찌 보면 원천 차단, 그래서 원인 제거 요법이 아닐까. 그래서 이거는 수면무호흡 치료, 뭐 코골이 치료 이런 개념이 아니에요. 그냥 일상을 유지해 주는 거니까. 그래서 숙면용품, 수면 보조용품 뭐 이 정도 수준으로 하는 거예요. 그러니까 수면무호흡 치료기 개념이 되려면 진단을 해서 무호흡증이 얼마나 심하고 뭐 그래서 거기에 맞는 처방을 어떻게 하고 이렇게 하는 건데, 이거는 깨있을 때 숨 쉬는 게 멀쩡하다? 그러면 깨있는 상태로 유지. 그러면 뭐 그 다음 결과가 뭐가 되는지 상관없이 그냥 정상적인 호흡을 하고 정상적인 수면을 하게 되는 정말 획기적인 방법인 거죠.